నెల్లూరు జిల్లా కలువాయి చెరువు నుంచి దక్షిణ కాలువ ద్వారా 50,000 ఎకరాలకు 300 క్యూసెక్ల నీటిని రబీ పంట సాగుకు నీటిని విడుదల చేసిన సోమశిల ప్రాజెక్టు చైర్మన్ కేశవ చౌదరి ఈ సందర్భంగా వారు మాట్లాడుతూ కూటమి ప్రభుత్వం రైతుల ప్రభుత్వమని మరోసారి రుజువు చేసింది. మన ముఖ్యమంత్రి నారా చంద్రబాబు నాయుడు, మంత్రి ఆనం రామనారాయణ రెడ్డి, ఎమ్మెల్యే కురుగొండ రామకృష్ణ సహకారంతో రైతులకు అవసరమైన ప్రతి కార్యక్రమాన్ని చేస్తూ ముందుకు సాగడం ఎంతో సంతోషంగా ఉందని తెలిపారు. ప్రభుత్వం ద్వారా మొన్న కూడా అన్నదాత ద్వారా లబ్ధి చేకూరింది. అలాగే ప్రతి రైతుకి ప్రతి ఎకరా యూరియా పంపిణీ చేయడం జరిగిందని తెలిపారు. ఈ కార్యక్రమంలో మండల టీడీపీ పార్టీ అధ్యక్షుడు చల్లా రఘురామిరెడ్డి, నాయకులు కిషోర్ రెడ్డి, నీటి సంఘం అధ్యక్షుడు చల్లా విజయభాస్కర్ రెడ్డి, ఈ మహేష్, టీఈలు మస్తానయ్య, చాంద్ బాషా, సుధీర్ కుమార్, ఏఈలు నారాయణ రాజు, ఖలీల్, వెంకటేశ్వర్లు, టీడీపీ నాయకులు పాల్గొన్నారు. यज्ञेन यज्ञमयं तदेवास्तानि धर्माणि तमन्यासं देहनागं महिमानसुपूर्वेः आद्यादेवः साविद्यते यनाय प्रजापतिं सह उदायमानो बहुधा